ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 9వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. రాజవిద్య రాజగుహ్య యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ రామ హరే రామ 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 హరే హరే హరే. కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ రామ హరే రామ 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 హరే హరే హరే. హరే కృష్ణ మాతాజీ. హరే ప్రణామాలు మాతాజీ. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. సో ఆన్సర్స్ కొన్ని వచ్చాయి, చూద్దాము, తర్వాత క్లాస్ స్టార్ట్ చేద్దాం. సత్యమాతాజీ, చతుర్దశ భువనాల్లో పొందే జన్మలు అన్ని పునరావృతం. చతుర్దశ భువనాలు, ఆ భువనాల్లో చతుర్దశ అన్నదే అంటే ముల్లోకాలు అంటాము, లేదంటే చతుర్దశ 14 లోకాలు. వెరీ గుడ్. అన్ని పునరావృతం అయ్యేవి. గోలోకంలో స్థానం పొందితే పునర్జన్మ ఉంటుంది. వెరీ గుడ్. కల్పం సహస్రయుగాలు బ్రహ్మగారికి ఒక్క పగలు, అలాగే రాత్రి కూడా అంతే. 1000 యుగాలైతే ఒక కల్పం, అది ఒక పగలు. అలాగే ఇంకొక 1000 యుగాలైతే అది రాత్రి. పగలు రాత్రి సమానం కాబట్టి బ్రహ్మగారి పగటి సమయంలో అంతా వ్యక్తం అవుతుంది, రాత్రి సమయంలో అవ్యక్తం అవుతుంది. వెరీ గుడ్. మీ జ్యోతి సమక్షంలో పగటి సమయంలో శుక్లపక్షం ఉత్తరాయణ కాలంలో అంతిమ ప్రయాణం చేసిన యోగులు మోక్షం లభిస్తుంది, భగవంతుణ్ణి చేరుకుంటారు. చీకటిలో రాత్రి సమయం కృష్ణపక్షం దక్షిణాయన లో ప్రయాణం చేసిన యోగులు చంద్రలోకం చేరుకుని చేసి తిరిగి మరలా జన్మలు పొందుతారు. అలాగే భక్తి యోగంలో ఉన్న వారి కాలంతో పక్షంతో ఆయనంతో సంబంధం లేదు. భగవంతుడి నామస్మరణ మహామంత్రం ద్వారా అంతిమంగా వారు తప్పకుండా గోలోకంలో భగవంతుణ్ణి చేరుకుంటారు. వేదాలు చదవడం ద్వారా వచ్చే పుణ్యాలు, యజ్ఞాలు వల్ల వచ్చే పుణ్యం, తపస్సుల వల్ల, దానాల వల్ల ఏదైతే ఉందో ఆ పుణ్యాలన్నీ కూడా భక్తి యోగంలో ఉండడం ద్వారా లభిస్తుంది. అలాంటి యోగికి ఇంకా అంతేకాకుండా పరమపద స్క్రీన్ ఇంకా లేదు మాతాజీ. ఇవన్నీ ఆన్సర్స్ చాట్ బాక్స్ లో ఉన్నాయి. చాట్ ఓపెన్ చేస్తే మీకు కనిపిస్తాయి.
నిన్నటివి ఆన్సర్స్ పెట్టమని అడిగాను, కొంతమంది పెట్టారు. సో అవి పెట్టినవి చదువుతున్నాను. మీరు కూడా చాట్ బాక్స్ ఓపెన్ చేస్తే మీరు చూడగలుగుతారు. 8 భక్తి యోగంలో 5 విధాలు: శాంతము, దాస్యము, సఖ్యము, వాత్సల్యం, మాధుర్యం. వెరీ గుడ్. ఓకే, ఇది భాష్యంలో చెప్పిన విషయం. సత్య మాతాజీ, వెరీ గుడ్. శ్రీనివాస్ సేవిక మాతాజీ, అచంచలమైన భక్తి ఎవరైతే భగవంతుడిని స్మరిస్తారో వారికి సులభంగా భగవంతుడు లభిస్తాడు. అనన్యచేత సతతం యో మాం నిత్యా స్మరతి తస్యాహం సులభ పార్థ అంటారు కదా, వాళ్ళకి నేను సులభంగా దొరుకుతాను. వెరీ గుడ్. సులభంగా భగవంతుడు లభిస్తారు. సమస్త లోకాలు జన్మ మృత్యు సుఖ దుఃఖాలకు నిలయాలు. అన్నీ కూడా జనన మరణ ఉండేవి అన్ని లోకాల్లోనూ. కానీ భగవంతుని పొందిన వారికి పునర్జన్మ ఉండదు. నైతి మామేతి సో అర్జున, నన్నే చేరుకుంటారు, పునర్జన్మ ఉండదు అని చెప్పారు. బ్రహ్మదేవుడు బ్రహ్మలోక వాసులకు కూడా ఈ జన్మ మృత్యు అన్నీ కూడా ఉంటాయి. బ్రహ్మదేవుడు కూడా మరి ఆయుష్ చూసాం. అలాగే మళ్ళీ మరి అందరూ కూడా జన్మిస్తారు. పగలు కాలం జీవులు మళ్ళీ జన్మిస్తారు, రాత్రి సమయంలో అన్నీ అవ్యక్తం అవుతాయి, నశిస్తారు. వెరీ గుడ్. వ్యక్త భౌతిక ప్రకృతి కంటే పరమ ఉన్నతం శాశ్వతమైన భగవంతుడి ఆధ్యాత్మిక శక్తి. ఈ భౌతిక శక్తి ఏమిటి అంటే మన 14 లోకాలు ఇవన్నీ ఆయన భౌతిక శక్తి. దీనిని మించినది అవ్యయమైనది అవ్యక్తమైనది అయిన ఆయన ఆధ్యాత్మిక శక్తి. మనం 7th చాప్టర్లో కూడా పరప్రకృతి అని చూసాం. బయటకు కనిపించే మన శరీరం ఏంటి, ప్రకృతి ఏంటి, ఇదంతా ఆయన భౌతిక శక్తి మాత్రమే. దీనికంటే ఉన్నతమైనది, గొప్పది, మహత్తరమైనది భగవంతుడి యొక్క ఆధ్యాత్మిక శక్తి. అది నాశనం లేనిది అని కూడా చూసాం, ఆధ్యాత్మిక శక్తి. కాబట్టి అంటే వ్యక్తావ్యక్తాలు లేవు దానికి, అంటే ఎప్పుడు కూడా పర్మనెంట్గా ఉంటుంది. సో అది భగవద్ధామం. దేవాది దేవుడైన భగవంతుడిని అచంచలమైన భక్తితో మాత్రమే పొందగలం. ఆయన తన లోకంలో ఉన్న సర్వవ్యాపి అయి ఉన్న భగవంతుడే సమస్తం కలడు. వేద పఠనం, తపస్సు, యజ్ఞము, దానం వల్ల కలిగిన ఫలితాలన్నీ భక్తి మార్గం అనుసరించే వారికి లభించడమే కాకుండా దివ్యమైన భగవంతుణ్ణి పరంధామం చేరుకోగలరు. వెరీ గుడ్. భక్తి మార్గము ద్వారానే భవానీ మాతాజీ, భక్తి మార్గం ద్వారానే భగవంతుడిని పొందగలం. భగవంతుడు తన ధామంలో ఉన్నా కూడా సర్వవ్యాపకుడుగా ఉన్నాడు. అతని అందే సమస్తము ఉన్నది. వెరీ గుడ్. ఇది చివరి శ్లోకాస్లో పాయింట్ కొన్ని. వెరీ గుడ్. ధన్యవాదాలు మాతాజీ, ముగ్గురు చక్కగా ఆన్సర్స్ చెప్పారు. వెరీ గుడ్. హరే కృష్ణ. సో అది నిన్న మనం చూసిన 8th చాప్టర్ అక్షర బ్రహ్మ యోగము, నిన్నటి పార్ట్ అన్నమాట, లాస్ట్ పార్ట్. మొన్నేమో ఫస్ట్ పార్ట్ ఏ భావాలతో శరీరాన్ని వదిలితే దానికి తగ్గ జన్మ వస్తుంది, కాబట్టి నువ్వెప్పుడు నన్నే స్మరిస్తూ ఉండు అని కూడా భగవంతుడు చెప్పడం చూసాం. ఎందుకంటే నన్ను చివరిలో స్మరిస్తూ ఎవరైతే శరీరాన్ని వదులుతారో తప్పకుండా నన్ను చేరుకుంటారు అని చెప్పారు. కాబట్టి ఓకే, సో ఇప్పుడు 9th చాప్టర్ స్టార్ట్ చేద్దాం. రాజవిద్య రాజగుహ్య యోగము అని 9వ అధ్యాయానికి పేరు. మొట్టమొదట భగవాను వాచ్తో ప్రారంభం. 9th చాప్టర్లో శ్రీ భగవానువాచ ఇదంతు తే గుహ్యతమం ప్రవక్ష్యామి అనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే శుభాత్. సో ఈ గుహ్యమైనటువంటి జ్ఞానాన్ని నీకు ప్రవక్ష్యామి అంటే తెలియజేస్తాను. అనసూయవే, అసూయ లేనివాడివి కాబట్టి. జ్ఞాన విజ్ఞాన సహితం, జ్ఞాన విజ్ఞానాలతో సహా నీకు మొత్తం చెప్తాను.
యజ్ఞాత్వా ఇది తెలుసుకున్న తర్వాత మోక్షసే అశుభాత్. ఈ క్యారెక్టర్ ఈ అక్షరం లాంటిది వచ్చింది అంటే అది ఆ అని మనకి అక్కడ ఆ ఉన్నదని అర్థం. మోక్షసే శుభాత్ అనుకోవద్దు, మోక్షసే అశుభాత్. అశుభాలన్నిటి నుంచి నీకు మోక్షం వస్తుంది, విడుదల అవుతావు అశుభాల నుండి అని చెప్తున్నారు. ఎప్పుడు ఈ జ్ఞానాన్ని తెలుసుకుంటే. ఈ జ్ఞానం అంతా నీకు ఇప్పుడు జ్ఞాన విజ్ఞానాలతో సహా చెప్తాను. ఓ అర్జున, నువ్వెప్పుడు కూడా నా మీద అనసూయవే. అసూయ అంటే అసూయ లేనివాడు అని. నువ్వు అసూయ లేనివాడివి కాబట్టి ఈ రహస్య జ్ఞానాన్ని ఈ విజ్ఞానంతో సహా నీకు తెలియజేస్తాను. ఇది తెలిసిన తర్వాత ఇక నీకు ఈ భౌతిక కష్టాలన్నిటి నుంచి కూడా, నీకు అశుభాలన్నిటి నుంచి నీకు విముక్తి కలుగుతుంది అని చెప్పి భగవంతుడు చెప్తున్నారు. ఇక్కడ జ్ఞానం అంటే మరి రహస్య జ్ఞానం, అతి రహస్య జ్ఞానం, అత్యంత రహస్య జ్ఞానం, విద్యా గుహ్యం అంటే సీక్రెట్. కాబట్టి రాజగుహ్య అంటే రహస్యాలలోకి అతి రహస్యమైనది, రాజు వంటిది అనమాట. రహస్యాలు అంటే చాలా రహస్యమైనది. సో రహస్య జ్ఞానం ఏమిటి అంటే దేహము, మనం ఆత్మకు దేహం కాదు ఆత్మ అని దేహ ఆత్మల వ్యత్యాసం తెలుసుకోవడం అసలు మొదటి రహస్యం. ఇంకా రహస్యమైనది ఏమిటి అంటే భగవంతుడితో ఆ సంబంధాన్ని ఏర్పరచుకోగలగటం. మనం దేహం కాదు అని భౌతిక తత్వాన్ని వదిలి ఆత్మతత్వాన్ని గుర్తిస్తూ ఆ రకంగా భగవంతుడితో సంబంధాన్ని ఏర్పరచుకోవడం ఇంకా రహస్యం. అత్యంత రహస్యమైనది ఏమిటి అంటే ఎప్పుడైతే మనం కరెక్ట్ అయిన కనెక్షన్ భగవంతుడితో పెట్టుకుంటామో ఆ భగవంతుడిని మనం ఆయన యొక్క ప్రతిస్పందన మనం అనుభూతి అంటే భగవంతుణ్ణి మనం ఫీల్ అవ్వగలిగినప్పుడు మనకది కంప్లీట్ కనెక్షన్. అది అత్యంత రహస్యం. ఎందుకు అత్యంత రహస్యం? మనందరం ఇప్పుడు చదువుతున్నాం, తెలుసుకుంటున్నాం, ఇప్పుడు కూడా తెలుసుకోబోతున్నాం ఇందులో చెప్పిన విషయాలు. రహస్యం ఏముంది ఇంకా అంటే దానికి ఆన్సర్ ఏమిటి అంటే మనం ప్రాక్టికల్గా ఈ విషయాలు తెలుసుకున్న వాళ్ళు బహు తక్కువ. చదివి ఏదో ఓహో ఇదంట ఇలా ఉంటుందట అని మనం అనుకోవడమే కానీ ఎక్కడో కొంతమంది మాత్రమే నిజంగా భగవంతుడితో ఆ కనెక్షన్ని ఏర్పరచుకునే స్థితికి రాగలరు కదా. మరి ఎక్కడో వేలాది మందిలో మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే అని చెప్పారు కదా. వేలాది మందిలో ఎవరో ఒకళ్ళు సిద్ధత్వం కోసం ప్రయత్నిస్తే యతతామపి సిద్ధానాం కశ్చిద్ మాం వేత్తి తత్వత, ఎవరో ఒకళ్ళే నా తత్వాన్ని నిజంగా తెలుసుకుంటారు. అంటే అది అత్యంత రహస్యమైనది. అంటే నిజంగా భగవంతుడితో ఆ కాంటాక్ట్లోకి వెళ్ళగలిగి ఓహో ఇది భగవంతుడి యొక్క తత్వము అని ఆయన అనుభవపూర్వకంగా ఆ తత్వంలోకి ఆ స్థితిలోకి వెళ్ళగలిగిన వాళ్ళు. అలా వెళ్ళగలిగినప్పుడు ఆటోమేటిక్గా మరి వాళ్ళకి భగవతత్వం ఇదని భగవంతుడి నుంచి ఆ ప్రతిస్పందన ఇలా ఉంటుంది అనేది తెలుస్తుంది. కాబట్టి అది లాస్ట్ స్టేజ్, అత్యంత రహస్యమైనది. రాజవిద్య రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సో ఇది ఎలాంటి విద్య అంటే నీకు ఇప్పుడు నేను చెప్తాను అన్నది జ్ఞాన విజ్ఞానాలతో సహా చెప్తాను. ఇది తెలిసినాక నీకు అశుభాలన్నిటి నుంచి మోక్షం వస్తుంది అన్నారు కదా. రాజవిద్య ఇది విద్యలలోకి రాజు వంటిది, రహస్యాలలో అతి రహస్యం, పవిత్రమైనది, ఇది ఉత్తమమైనది. ఈ జ్ఞానం ప్రత్యక్షావగమం, ప్రత్యక్షంగా మనం అర్థం చేసుకోవలసినది. అది ఏది వాళ్ళు వీళ్ళు చెప్పడం వల్ల కాదు, చదవడం వల్ల కాదు, మనం ప్రత్యక్షంగా ఎక్స్పీరియన్స్ చేయవలసిన ధర్మం ఇది. అంటే ఇక్కడ ధర్మం అంటే మన యొక్క రెస్పాన్సిబిలిటీ కూడా. మరి మన మానవ జన్మ ఎత్తిన తర్వాత ఇది ఏమిటో తెలుసుకుని భగవంతుడిని కంప్లీట్గా ఎక్స్పీరియన్స్, ఆత్మతత్వాన్ని పరతత్వాన్ని తెలుసుకోవడమే మన గమ్యం. కాబట్టి ఇది మానవ జన్మ ఎత్తిన తర్వాత మన యొక్క ధర్మం. అది కూడా ఎలాంటి ధర్మం? ప్రత్యక్షంగా మనం అర్థం చేసుకోవాల్సిన ధర్మం. డైరెక్ట్గా మనమే అర్థం చేసుకోవాలి. సుసుఖం అంటే ఎంతో సుఖవంతమైనది. సుఖం అంటే మళ్ళీ ఇక్కడ భౌతిక ప్రపంచపు సుఖాలు కాదు, లగ్జరీస్ కాదు, ఎప్పుడు కూడా మనస్సును తృప్తితో ఆనందంతో ఉంచేటటువంటి సుఖం. అంటే సచ్చిత్తానంద స్థితిలో మనం పొందే ఆ ఆనందం, అది ఆ బ్రహ్మానందం, నిత్యానందం, పరమానందం, దివ్యానందం అంటూ రకరకాలుగా సచ్చిత్తానందాన్ని
చెప్తూ ఉంటాం. అంటే ఆత్మలోనే ఆనందాన్ని, ఆ తృప్తిని చూసే సుఖం. కర్తం చెయ్యాలి, అవ్యయం అంటే నాశనం లేని జ్ఞానం ఇది. కాబట్టి చెయ్యవలసినటువంటి జ్ఞానం అంటే పొందవలసినటువంటి సంతోషంతో మనం చేయదగ్గ జ్ఞానం, నిర్వహించదగ్గ విషయం. సో ఈ జ్ఞానం విద్యల్లో రాజు, రహస్యాల్లో అత్యంత రహస్యం, పరమ పవిత్రం. ఇది ఆత్మ యొక్క ప్రత్యక్షానుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది, అంటే ఆత్మ తత్వాన్ని. కాబట్టి ఇదే ధర్మం యొక్క పరిపూర్ణత. మానవుడిగా మన ధర్మం ఇది, ఫైనల్గా ఇది. ఈ స్టేజ్కి వచ్చినప్పుడు మనం పరిపూర్ణతను పొందినట్లు, నిత్యమైనది, సంతోషంగా నిర్వహింపదగినది. సో ఇక్కడ గీతా నాలెడ్జ్, ఇక్కడ మరి మనం మామూలుగా సోషల్ విషయాలు, ఈ ప్రాపంచిక విషయాలు తెలుసుకుంటూ ఉంటాం. వాటికంటే ఇంకొంచెం ఆయుర్వేదం అంటే మరి ఏదైనా మెడిసినల్ నాలెడ్జ్, ఆయుర్వేదం ఇంకా హై అంటున్నారు. దానికంటే ఎస్ట్రలాజికల్ నాలెడ్జ్ అంటే మరి జియోగ్రఫీ, గోళాలు ఇవన్నీ తెలుసుకోవడం, మన ఏ రకంగా మన ప్రపంచం ఉన్నది అని. దానికంటే మిన్నది సైన్స్ అంటున్నారు. సైన్స్ కంటే మించినది గీతా జ్ఞానం అని చెప్పి ఇక్కడ ఒక చిన్న ఎగ్జాంపుల్. అన్ని రాజ విద్య అంటున్నారు కాబట్టి అన్ని విద్యల్లోకి ఈ విద్య ఇంపార్టెంట్ అంటున్నారు. సో ఈ లక్షణాలు విద్యవి మళ్ళీ చెప్తున్నారు. రాజ విద్య, రాజగుహ్యం, పవిత్రం, ఉత్తమం, ప్రత్యక్షంగా మనం అర్థం చేసుకోవాల్సిన ధర్మం, ధర్మం యొక్క పరిపూర్ణత, సుఖం అంటే మనని ఎప్పుడు కూడా తృప్తితో ఉంచేది, నశింపనిది, అవ్యయం. అశ్రద్ధధానా పురుష ధర్మస్యాస్య పరంతప అప్రాప్యమాం నివర్తంతే మృత్యు సంసారవర్త్మని. అశ్రద్ధధానులైన పురుషులు మరి ధర్మస్య అస్య పరంతప, ఈ ధర్మం పట్ల మరి శ్రద్ధ లేని వాళ్ళు, శ్రద్ధ లేని వాళ్ళు, ధర్మ విధానానికి ఇక ఈ ధర్మం పట్ల శ్రద్ధ లేని వాళ్ళు. పరంతప అంటే ఏమిటి? శత్రువులను భయపెట్టేవాడా అని అర్థం. అర్జునుణ్ణి పరంతప అని సంబోధిస్తున్నారు. అప్రాప్యమాం నివర్తంతే, నన్ను ప్రాప్తము పొందలేరు. నివర్తంతే తిరిగి వస్తారు. ఎక్కడికి? మృత్యు సంసార వర్త్మని, ఈ మృత్యు సంసార సాగరానికి మళ్ళీ తిరిగి వస్తారు. సో అశ్రద్ధ ఉన్న వాళ్ళు, అలాగే ఇందాక అసూయ లేకుండా ఉండాలి అన్నారు కదా. ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి నువ్వు అనసూయ ప్రవక్ష్యామి అనసూయవే అని ఫస్ట్ శ్లోకంలోనే చెప్పారు. సో అసూయ లేకుండా ఉండడం ఒక క్వాలిఫికేషన్ అయితే, మరి శ్రద్ధ, విశ్వాసాలు ఉండడం రెండో క్వాలిఫికేషన్. శ్రద్ధ అంటే అది ఎప్పుడు వస్తుంది? విశ్వాసం ఉంటేనే మరి శ్రద్ధ వస్తుంది కదా. సో శ్రద్ధ, సో అలా ఈ రెండు ఉండాలి. కాబట్టి పరంతప, శత్రువులను జయించి భయపెట్టే అర్జున, ఈ ధర్మం పట్ల విశ్వాసం లేని వాళ్ళు, శ్రద్ధ లేని వాళ్ళు నన్ను పొందలేరు. అందుకని వాళ్ళు నివర్తంతే మృత్యు సంసార వర్త్మని, మళ్ళీ మళ్ళీ ఈ మృత్యు సంసారానికే వస్తూ ఉంటారు అని చెప్పి చెప్తున్నారు. ఈ మృత్యు సంసార వర్త్మని, ఆ మార్గానికి మళ్ళీ వస్తారు. మనం ఇప్పుడు స్కూల్లో ఉన్నామనుకోండి, శ్రద్ధగా చదవకపోతే ఏమవుతుంది? అదే క్లాస్లో ఉంటూ ఉంటాం. మరి అలాగే మరి మనం ఈ జీవితంలో కూడా ఈ మార్గంలో ఆత్మతత్వాన్ని తెలుసుకోలేనన్నాళ్ళు కూడా మరి ఈ జనన మరణ చక్రంలోనే ఉంటూ ఉంటాం, భౌతికత్వంలో అని చెప్పి ఈ సైకిల్ మళ్ళీ మనకి చూపిస్తున్నారు. మయా తతమిదం సర్వం జగత్ అవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేష్వ అవస్థితః. ఈ సమస్త విశ్వం కూడా నా అవ్యక్త స్వరూపం నుంచే వ్యాపింపబడి ఉన్నది. సమస్త ప్రాణులు కూడా నాలోనే స్థితమై ఉన్నాయి.
కానీ నేను వాటిల్లో స్థితుడను కాను అంటున్నారు. సో మయాతతం ఇదం సర్వం జగత్ అవ్యక్త మూర్తిన. సో ఈ జగత్తంతా కూడా నా సర్వ జగత్తు కూడా, ఈ జగత్ అంతా కూడా నా యొక్క అవ్యక్త రూపంతో వ్యాపింపబడి ఉన్నది. మరి భగవంతుడి యొక్క ఆధ్యాత్మిక శక్తి పరాశక్తి అని మనం చెప్పుకున్నాం కదా, అపరాప్రకృతి పరాప్రకృతి అని. అంటే పరప్రకృతి ఇంకా ఉన్నతమైనది భౌతిక శక్తి కంటే. సో ఆ శక్తితో ఈ జగత్తంతా కూడా అవ్యక్తంగా భగవంతుడు వ్యాపించబడి ఉన్నారు. మత్స్థాని సర్వభూతాన్ని, అన్ని భూతాలంటే జీవరాశులు కదా, సర్వ జీవరాశులు కూడా నాలోనే స్థితమై ఉన్నాయి, నాలోనే ఉన్నాయి. నచా అహం తేష్ అవస్థిత, నేను వాటిలో మాత్రం నేను లేను అంటున్నారు. సో అన్ని ప్రాణులు నాలోనే స్థితమై ఉన్నాయి, కానీ నేను వాటిల్లో లేను. ఈ సమస్త విశ్వము నా అవ్యక్త రూపంతో వ్యాపింపబడి ఉంది. సో నేను అంతటా ఉన్నాను చైతన్య రూపంలో. అన్ని ప్రాణులు నాలోనే స్థితమై ఉన్నాయి, కానీ నేను వాటిల్లో స్థితుడను కాదు. ఇదేమిటి, భగవంతుడు మరి అందరిలోనూ ఉన్నారు పరమాత్మ అంటారు, నేను వాటిల్లో స్థితుడను కాదు అంటున్నారు ఏమిటి అనే డౌట్ వస్తే దానికి ఆన్సర్ ఏమిటి అంటే, ఇక్కడ భగవంతుడు నేను వాటిల్లో అంటే ఈ భౌతిక తత్వంలో నేను స్థితుడను కాను, నేను ఈ భౌతిక తత్వానికి అతీతుడను. మరి సత్వరజస్ తమో గుణాలు లేవు భగవంతుడికి, అది ముఖ్యమైనటువంటి లక్షణం. ఈ భౌతిక ప్రపంచంలో అంతా కూడా సత్వరజస్ తమో గుణాలతో నిండి ఉంది. దాన్నే మాయాశక్తి భగవంతుడిది అంటారు. ఎందుకు మాయ అంటున్నారు అంటే, మరి అందరినీ అవి ప్రలోభంలో దాని మాయలోకి లాగేస్తున్నాయి కాబట్టి, అవి చెప్పినట్లుగా మన గుణాలు అలవర్చుకుని ఆ గుణాల ప్రకారం పనులు చేస్తున్నాం కాబట్టి అది మాయ. మనం అందరం కూడా వాటి మాయలో ఉన్నాం కాబట్టి ఆ మాయాశక్తి ఆయన భౌతిక శక్తిలో ఒక భాగమే అయినప్పటికీ ఆయన దానిలో స్థితుడు కాడు, ఆయన మాయాశక్తికి అతీతుడు అని దీని అర్థం అన్నమాట. సో అన్ని నాలోనే ఉన్నాయి, అన్ని ప్రాణులు నాలోనే ఉన్నాయి, కానీ నేను మాత్రం ఈ భౌతిక తత్వానికి అతీతుడను అంటున్నారు. ఆయన ఈ భౌతిక తత్వానికి కంప్లీట్లీ అతీతం, ఆయన దివ్యమైన తత్వంతోనే ఉంటారు. అయినా కూడా నచమత్స్థాని భూతాని పశ్యమే యోగమైశ్వరం భూతభృన్న చ భూతస్థో మమాత్మా భూత భావన. అయినా కూడా సృష్టించబడ్డ సమస్తము కూడా నాలోనే స్థితిని కలిగి ఉండదు. అచింత్యమైన నా యోగ వైభవాన్ని చూడు అంటున్నారు. పశ్యమే యోగమైశ్వరం, నా యోగైశ్వర్యాన్ని చూడు. నేను సర్వజీవులను పోషించేవాడిని, భూతభృన్నచ భూతస్థో, అన్ని జీవులన్నిటినీ కూడా మరి భూతస్థో పోషిస్తున్నప్పటికీ కూడా మమాత్మ భూత భావన, మరి అన్ని సృష్టులకు కూడా కారణం కాబట్టి నేను ఈ దృశ్యమాన జగత్తులో నేను భాగాన్ని కాదు అంటున్నారన్నమాట. సో ఈ భూత భావన సర్వ సృష్టులకు నేను కారణమైన నేను ఈ నచభూతస్థ అంటే ఈ ప్రపంచ భావాలతో ఉన్నవాడిని కాదు, ఈ భౌతిక ప్రపంచ భావాలతో ఉన్నవాడిని కాదు అని అర్థం. అందుకని దృశ్యమాన జగత్తు అంటే ఇలా మన కంటికి కనిపించే ఈ ప్రపంచం, మన ఈ ప్రపంచంలో నేను భాగాన్ని కాదు అంటే అన్ని జీవుల్ని పోషిస్తున్నాను, అంతటా నేను నివసిస్తున్నాను, సర్వత్రా వ్యాపించి ఉన్నాను. ఇక్కడ చెప్తున్నారు క్లియర్గా డిఫరెన్స్. నేను అంతటా ఉన్నాను, అన్నీ పోషిస్తున్నాను, అన్నీ భరిస్తున్నాను, సమస్తము నాలో ఉన్నాయి. కానీ నేను సృష్టి మొత్తానికి కారణాన్ని కాబట్టి, అంటే ఆధ్యాత్మిక భౌతిక అన్నిటికీ కూడా మనకు కనిపించిన ఆధ్యాత్మిక లోకం కూడా ఉన్నది కదా, మనకు తెలిసింది ఈ భౌతిక ప్రపంచం, ఇందులో కూడా మనకు తెలిసింది మన భూలోకం, ఇందులో కూడా మనకు తెలిసింది మన దేశం, మన రాష్ట్రం, మనం ఉన్న ఊరు, మన ఇల్లు జనరల్గా చూస్తే. సో మరి అంతేగాని భగవంతుడు మరి సమస్త సృష్టికి కారణుడు కాబట్టి ఆయన ఈ కనిపించే కొద్ది ప్రపంచంలో భాగం కాదు. నేను ఇదే అనుకుంటున్నారు, ఇది కాదు, నేను ఇంకా ఎంతో ఉన్నది, నేను ఈ ఒక్కదానికే అటాచ్ అయిపోయి నేను లేను.
ఇవన్నీ నాలోనే ఉన్నాయి, కానీ నేను ఐ డోంట్ బిలాంగ్ టు దిస్ వరల్డ్, అంటే నాకు ఈ ప్రపంచపు మాయతో కనెక్షన్ లేదు అంటున్నారనమాట. అన్ని భగవంతుడికి మరి ఎన్నో ప్రపంచాలకి సమస్తం కూడా ఆయనలో ఉన్నది. కాబట్టి ఈ ప్రపంచపు మాయ తత్వాలు ఇవన్నిటికీ కూడా ఆయన అతీతుడు. అది ఏంటంటే మనం ఇప్పుడు ఈ గ్రీక్ స్టోరీ మీరు వింటే, అట్లాస్ అనే వాళ్ళు గ్రీక్ దేవతలు భుజాన్ని భూమిని మోస్తూ ఉంటాడు అని చెప్పి మనం చూస్తూ ఉంటాం. ఒక్కొక్కసారి ఆయన అలసిపోయినట్లుగా చెప్తూ ఉంటారు. ఇలా ఏదో భగవంతుడు విశ్వాన్నంతా భరిస్తున్నాడు అనుకోకూడదు మనం అంటున్నారనమాట, మనకి భాష్యంలో చెప్తున్నారు. ఎందుకంటే సర్వము తనలో ఉన్న నేను మాత్రం వాటికి పరుడనని భగవంతుడు చెప్తున్నారు. సో ఈ గ్రహమండలం అంతా మరి అంతరిక్షంలో ఉన్నది. ఆ అంతరిక్షం అంతా భగవంతుడి శక్తియే. అయినా కూడా ఆయన అంతరిక్షానికి కంటే భిన్నుడు, వేరు. ఆయన శక్తి అయినా ఆయన అందులో లేరు. ఆ భిన్నంగా వేరేస్గా అతడు భిన్నంగా స్థితుడై ఉన్నాడు. కాబట్టి జీవులందరూ నా అచింత్య శక్తిలో ఉన్నా కూడా నేను వాళ్ళందరికీ పరుడనై ఉన్నాను అని చెప్పి చెప్తున్నారు. ఇదే భగవంతుడి యొక్క అచింత్యమైన యోగైశ్వర్యం. అది మరి భగవంతుడి శక్తి అన్నమాట. ఆయన ఇవన్నీ సృష్టించిన ఆయన వీటిల్లో ఏమీ భాగం కాదు. ఆయన తనంతట తనే ఆయన వేరు అని చెప్పి చెప్తున్నారు. భగవంతుడు తన శక్తి ప్రదర్శనం చేస్తూ ఊహాతీతాలైన అద్భుత లీలను చేస్తున్నారని వేదాల్లో నిఘంటువుల్లో చెప్పారు. అలా భగవంతుడు దివ్య శక్తులు కలిగి ఉన్నాడు. ఆయన సంకల్పమే వాస్తవం అనే భావనలోనే మనం ఆయన్ని అర్థం చేసుకోవాలి అని చెప్తున్నారు. మనం ఒక పని చేయాలనుకున్నప్పుడు దానికి ఎన్నో అవరోధాలు కలగవచ్చు, కానీ మనం కోరుకున్న రీతిలో మనం పని చేయలేకపోవచ్చు ఏదైనా చేయాలి అనుకున్నప్పుడు. కానీ భగవంతుడు ఏదైనా సంకల్పించారు అంటే దానికి తిరుగులేదు, అది సమగ్రంగా నిర్వహింపబడుతుంది. మన సంకల్పానికి భగవంతుడి సంకల్పానికి ఎంతో డిఫరెన్స్ ఉంది. ఇది భగవంతుడు ఇక్కడ మనకి చెప్పే విషయానికి అర్థం అన్నమాట అని అంటున్నారు భాష్యంలో. సృష్టిని పోషించేవాడు, భరించేవాడు అయిన వాస్తవానికి ఆయన సృష్టిని తాకడు. అంటే ఆయనకు ఆ సృష్టిలో ఉన్నటువంటి ఫీలింగ్స్, ఈ గుణాలు, వీటన్నిటికీ ఆయన అతీతుడు అని. కాబట్టి ఆయన దివ్య సంకల్పంతో సమస్తం సృష్టింపబడి, భరించబడి, పోషించబడి అంత్యంలో నశిస్తుంది. పరతత్వమైన ఆయనకు ఆయన మనస్సుకు కూడా ఎలాంటి భేదము లేదు. మనకు మన మనస్సుకు భేదం ఉన్నది, కానీ ఆయనకు ఆయన మనస్సుకు ఎటువంటి భేదము లేదు. ఏకకాలంలో ఆ భగవంతుడు సర్వంలో ఉన్నా కూడా ఏ విధంగా ఆయన మళ్ళీ వీటన్నిటికీ భిన్నంగా ఉండగలడో మామూలు వాళ్ళు అర్థం చేసుకోలేరు అని చెప్పి చెప్తున్నారు. సో భౌతిక సృష్టి అంతా వేరేగా ఉన్నా కూడా సెపరేట్గా ఈ భౌతిక ప్రపంచాలన్నీ అవన్నీ మళ్ళీ ఆయనలోనే ఉన్నాయి. ఇలాంటి విషయమే ఇక్కడ భగవంతుడి యోగ శక్తిగా వివరింపబడింది అని ఎక్స్ప్లెయిన్ చేశారు. సో ఇంతకీ శ్లోకంలో భగవంతుడు అన్నది సమస్తము నాలో ఉన్నా కూడా స్థితిని, అంటే ఫిజికల్గా ఉన్నా కూడా నాకు ఆ నాలో స్థితిని కలిగి ఉండదు అంటే దాని అర్థం ఏమిటంటే నేను ఆ భావాలన్నీ జీర్ణించుకుని లేను, నేను భిన్నంగానే ఉన్నాను. అచింత్యమైన నా యోగ వైభవం అది. చూడు, నేను అన్ని జీవులను పోషిస్తున్నా, సర్వత్రా నివసిస్తున్నా, నేను సృష్టి అంతటికీ నేనే కారణం. కాబట్టి ఈ కనిపించే జగత్తుకు మాత్రమే ఇది ఏదో దీంట్లో నేను భాగాన్ని కాదు, ఇవన్నీ నా సృష్టిలో భాగాలు. అంతేగాని నేను ఇక్కడే ఉండి దీనికి చెందిన వాడిని కాను. నేను వీటికి సృష్టించాను, కానీ వీటన్నిటికీ అతీతుడను. సో భగవంతుడు వీటన్నిటికీ భిన్నుడే అంటున్నారు. అన్నీ ఆయన శక్తితో నడుస్తున్నప్పటికీ. యథాకాశ స్థితో నిత్యం వాయు సర్వత్ర గో మహాన్ తథా సర్వాణి భూతాని మత్స్థానీత్యుపధారయ. యథ ఆకాశంలో ఏ రకంగా అయితే స్థితమై ఉంటుందో నిత్యము వాయువు, సర్వత్ర గో మహాన్ అంటే ఎంతో గొప్పగా సర్వత్రగా వీచేటటువంటి గొప్పగా వీచే ప్రచండ వాయువు కూడా ఎక్కడికి వెళ్తుంది? ఎంత గొప్ప
గొప్ప గాలి అయినా సుడిగాలి అయినా అది చివరికి ఆకాశంలోనే స్థితమై ఉండాలి కదా, ఇంకెటు పోలేదు. తథా అలాగే సర్వాణి భూతాన్ని, అన్ని జీవరాశులు కూడా మత్స్థాని, నాలోనే ఉన్నాయి ఇది అని ఉపధారయ అర్థం చేసుకో అంటున్నారనమాట. సర్వత్రా వీచే ఈ ప్రచండ వాయువు కూడా ఎప్పుడూ ఆకాశంలోనే ఉంటుంది. అలాగే సృష్టించబడ్డ సమస్త జీవులు కూడా నాలోనే స్థితిని కలిగి ఉన్నాయి. ఎన్ని జీవులున్నా, ఎన్ని రకాలున్నా, ఈ ప్రపంచం, ఈ సృష్టి అంతా ఎంత పెద్దదైనా నాలోనే ఉంటాయి, ఎక్కడికి ఇంకా వెళ్ళవు, అన్నీ నాలోనే ఉన్నాయి అని గ్రహించు అని చెప్తున్నారు. సో ఇక్కడ ఈ 14 లోకాలు ఇవన్నీ కూడా భగవంతుల్లోనే స్థితమై ఉన్నాయి. అది సృష్టించబడ్డ అన్ని ప్రాణులు నాలో స్థిరంగా ఉండదు. ఇలా అన్ని ప్రబలమైన గాలి కూడా ఆకాశంలో ఉన్నట్లు అన్నీ నాలోనే స్థితమై ఉంటాయి. ప్రకృతిం స్వామవష్టభ్య సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. అన్ని జీవరాశులు కూడా కుంతిపుత్ర ఈ ప్రకృతిలో ప్రవేశిస్తాయి. నా యొక్క యాంతి, యాంతి అంటే మళ్ళీ ప్రవేశిస్తాయి. మామికాం అంటే నా యొక్క దీనివల్ల అన్నీ కూడా నా ప్రకృతిలో ప్రవేశిస్తాయి. అన్ని జీవరాశులు ఎప్పుడు కల్పక్షయే పునస్తాన్, కల్పాంతంలో ప్రవేశిస్తాయి. మళ్ళీ కల్పక్షయే అంటే కల్పాంతంలో తిరిగి వాటన్నిటినీ కూడా కల్పాదౌ అంటే కల్పం ప్రారంభమైనప్పుడు విసృజామి సృష్టిస్తున్నాను అహం నేను. సో ఏమంటున్నారు అంటే కల్పాంతంలో అన్ని భౌతిక సృష్టులు కూడా నా ప్రకృతిలో ప్రవేశిస్తాయి, అంటే నాలో వచ్చేస్తాయి, ఇమిడిపోతాయి. ఈ కల్పం ఎండ్ అయిపోగానే, కల్పం అంటే బ్రహ్మదేవుడు పగలైపోగానే సమస్తం కూడా భగవంతుళ్ళకి కలిసిపోతాయి. తదుపరి మళ్ళీ కల్పారంభం, మళ్ళీ రాత్రి అయిపోయి పగలు ప్రారంభం అవగానే నేనే నా శక్తితో వాటిని మళ్ళీ తిరిగి సృష్టిస్తాను అని చెప్తున్నారు. సో మనం బ్రహ్మదేవుడి యొక్క పగలు రాత్రి ఇవన్నీ నిన్న చూసాం కదా. సో అది మళ్ళీ ఇక్కడ ఆ కల్పం అంటే ఎంత అని చెప్తున్నారు. బ్రహ్మదేవుడు కల్పాంతం అంటే ఇక చివరికి బ్రహ్మదేవుడి యాక్చువల్లీ ఇది ఇక్కడ కల్పం అనడానికి ఈ భౌతిక సృష్టి స్థితి లయాలు సంపూర్ణంగా భగవంతుడి దివ్య సంకల్పం మీదే ఆధారపడి ఉంటాయి. ఇక్కడ కల్పాంతము అంటే బ్రహ్మదేవుడి నిర్యాణం తర్వాత. అంటే ఇక్కడ కల్పం అంటే బ్రహ్మదేవుడి పగలు కాదు. ఆ బ్రహ్మదేవుడి పగలు అన్నప్పుడు ఆయన సృష్టిస్తారు, ఆ రాత్రి అయినప్పుడు విలీనం అవుతూ ఉంటాయి. కానీ మనం మహాప్రళయం చెప్పుకున్నాం కదా, అంటే బ్రహ్మదేవుడు ఆయుష్ తీరిపోయిన తర్వాత సమస్త భౌతిక సృష్టులు, ఈ ప్రపంచం అన్నీ కూడా ఆయనలో ప్రవేశిస్తాయి, భగవంతుడి యొక్క ప్రకృతిలో ప్రవేశిస్తాయి. ఆ తరువాత మళ్ళీ కల్పారంభం జరిగినప్పుడు నేనే నా శక్తితో వాటన్నిటిని మళ్ళీ సృష్టిస్తాను అంటున్నారు. సో బ్రహ్మదేవుడు 100 సంవత్సరాలు ఒక పగలు మరి మనం చూసాం, అంటే 1000 యుగాలు అని చెప్పేసి. కాబట్టి 43,000 లక్షల భూలోక సంవత్సరాలతో సమానం. అలాగే ఆయన రాత్రి కూడా అంతే. కాబట్టి ఇలాంటి పగలు రాత్రి సమయాలు 30 ఉండగా ఆయన సంవత్సర కాలం 12 అట్టి మాసాలతో ఉంటుంది. అలాంటి 100 సంవత్సరాలు గడిచిన తర్వాత బ్రహ్మదేవుడు తను చాలించినప్పుడు ప్రళయం వస్తుంది. అలాంటి సమయంలో అంతవరకు ప్రదర్శితమైన భగవంతుడి శక్తి అంతా మళ్ళీ తిరిగి ఆయనలో, అంటే అప్పటి వరకు ఈ సృష్టి ఉంటుంది. బ్రహ్మదేవుడి నిర్యాణం తర్వాత సృష్టి అంతా కూడా మరి భగవంతుడిలో లయం అయిపోతుంది. మళ్ళీ విశ్వ సృష్టి అవసరం అయినప్పుడు భగవంతుడి సంకల్పంతో అది మళ్ళీ ప్రకటితం అవుతుంది అని మనకి ఇక్కడ భాష్యంలో చెప్తున్నారు. కాబట్టి బహుశా నేను ఒక్కడనే అయినా బహురూపాలు దాలుస్తాను అని చెప్పారు కదా, అది దాని అర్థం. ఇలా చాందోగ్యోపనిషత్తులో 6.2.3 మంత్రంలో చెప్పారనమాట. బహుశ్యాం నేను ఒక్కడనే అయినా బహురూపాలు దాలుస్తాను అని. భగవంతుడు అలా తన భౌతిక శక్తిలో వ్యాపించినప్పుడు
సమస్త విశ్వము కూడా మళ్ళీ ప్రకటితం అవుతుంది. సో ఆయన భౌతిక శక్తిలో ఎప్పుడైతే మళ్ళీ భగవంతుడు ప్రవేశిస్తారో మళ్ళీ విశ్వం అంతా కూడా వ్యక్తం అవుతుంది అని చెప్పి ఆయన సంకల్పం తీసుకున్నప్పుడు ఇది చేయాలి అని జరుగుతుంది అంటున్నారు. సో కౌంతేయ కల్పాంతంలో, ఇక్కడ కల్పాంతం అంటే బ్రహ్మదేవుడి నిర్యాణం తర్వాత అన్ని భౌతిక సృష్టిలు కూడా నాలో ప్రవేశిస్తాయి, అన్ని భగవంతుల్లో లయమైపోతాయి. తదుపరి కల్పారంభంలో నేనే నా శక్తితో వాటిని మళ్ళీ సృష్టిస్తాను. ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామమిమం కృత్స్నం అవశం ప్రకృతేర్వశాత్. సో సమస్త విశ్వము కూడా నా అధీనంలోనే ఉన్నది. అది నా సంకల్పం చేతే పునః పునః విసృజామి, మళ్ళీ మళ్ళీ సృష్టించబడుతూ ఉంటుంది. ప్రకృతిం స్వాం అవష్టభ్య. సో ప్రకృతిలో నేను మరి ప్రవేశించి విసృజామి పునః పునః, మళ్ళీ మళ్ళీ సృష్టిస్తూ ఉంటాను. భూతగ్రామం ఇమం కృత్స్నం అంటే నా సర్వ సృష్టిని, భూతగ్రామం అంటే మొత్తం సృష్టి అంతటిని కూడా, ఈ మొత్తాన్ని కృత్స్నం అంటే మొత్తాన్ని కూడా, అవశం అంటే ఆటోమేటిక్గా అప్రయత్నంగా, ప్రకృతే వశాత్ అంటే ప్రకృతి శక్తి యొక్క వశం వల్లనే అన్నీ కూడా మళ్ళీ సృష్టించబడుతున్నాయి ఆటోమేటిక్గానే. కాబట్టి సమస్త విశ్వం కూడా నా అధీనంలోనే ఉన్నది. అది నా సంకల్పం చేత అప్రయత్నంగానే మళ్ళీ మళ్ళీ సృష్టించబడుతుంది. భగవంతుడు ఏం ప్రయత్నం కూడా చేయక్కర్లా, ఆయనకు సంకల్పం ఉంటే ఆటోమేటిక్గా సరిపోతుంది. అప్రయత్నంగా నా సంకల్పంతో మళ్ళీ మళ్ళీ సృష్టించబడుతుంది. నా సంకల్పం చేతే మళ్ళీ అంచెలో లయం చెందుతూ ఉంటుంది. సో అందుకే మరి భగవదాజ్ఞ లేనిది ఏది కూడా జరగదు అనేది మనకి ఇక్కడ అర్థమవుతుంది అనమాట. భగవత్ సంకల్పం జరిగినప్పుడు సృష్టి, మళ్ళీ ఆయన సంకల్పం జరిగినప్పుడు లయం, ఈ లోపల సమస్తాన్ని పోషించడం అన్నీ కూడా భగవంతుడు వల్లనే మనం నడుపుతున్నారన్నది మనకి ఇక్కడ చాలా క్లియర్గా చాలా శ్లోకాల్లో అర్థమవుతుంది. కాబట్టి ఇంతకుముందు చెప్పినట్లు భగవంతుడి న్యూన శక్తి అంటే తక్కువ శక్తి యొక్క వ్యక్తీకరణమై ఉంది. అంటే ఆయన మెటీరియల్ ఎనర్జీ, భౌతిక శక్తిని చూస్తున్నాం ఇలా ప్రపంచాలుగా. సృష్టి సమయంలో ఈ భౌతిక శక్తి ఏమవుతుందంటే మహత్తత్వం లాగా రూపొంది భగవంతుడు మరి తొలి పురుషావతారమైన మహావిష్ణువుగా దాంట్లో ప్రవేశిస్తారు. చూసాం కదా, కారణోదక సాయి విష్ణు ఆయన కారణ సముద్రంలో శయనించి తన శ్వాస ద్వారా అసంఖ్యాకమైన బ్రహ్మాండాలను సృష్టిస్తూ భగవంతుడు ద్వితీయ పురుషావతారమైన గర్భోదక సాయి విష్ణు రూపంలో ప్రవేశిస్తారు. ఇది సృష్టి సమయంలో ఆయన ఇది ఇలా పురుషావతారాలుగా వ్యక్తమై ఈ రకంగా చేస్తున్నారు అని చెప్తున్నారు. సో నిన్న మనం ఆ గోలోక చార్ట్ని చూసాము. సో అందులో మనం చూసాం కదా, ఏది ఇక్కడ భౌతిక ప్రపంచంలో మరి కింద ఉన్నదంతా భౌతిక ప్రపంచం. ఇదంతా ఈ గ్రీన్ నుంచి ఈ సర్కిల్లో ఉన్నది కంప్లీట్ భౌతిక. ఈ భౌతిక పైన ఆయన ఈ భౌతిక ప్రపంచం సృష్టించడానికి ఈ సృష్టిలో కారణోదక సృష్టత్వం నుంచి సముద్రంలో గర్భోదక సాక్షి 14 లోకాలని ఆయన సృష్టించి ఈ 14 లోకాలతో ఈ భౌతిక ప్రపంచంలో మళ్ళీ క్షీరోదక సాయి విష్ణువుగా పాల సముద్రంలో శ్వేత దీపంలో ఉంటూ అందరి హృదయాల్లో పరమాత్మగా ఇలా క్షీరోదక సాయి విష్ణు రూపంలో ఉన్నారని నిన్న చూసాం. అది ఇక్కడ మళ్ళీ మనకి చెప్తున్నారు ఏమని, అలా తొలి పురుషావతారం మహావిష్ణువుగా మరి అందులో ప్రవేశిస్తారు. కారణ సముద్రంలో శయనించి శ్వాస ద్వారా అసంఖ్యాకంగా ఉన్న బ్రహ్మాండాలను సృష్టిస్తారు. భగవంతుడు తర్వాత వాటిల్లో ద్వితీయ పురుషావతారమైన గర్భోదక సాయి రూపంలో ప్రవేశిస్తారు. ప్రతి విశ్వము ఈ రకంగానే సృష్టించబడ్డది. పిమ్మట భగవంతుడు క్షీరోదక సాయి విష్ణు రూపంలో బ్రహ్మాండాల్లో అంతలి కణకణములతో సహా సర్వంలోనూ ప్రవేశిస్తారు. సో క్షీరోదక సాయి విష్ణువుగా ఈ అన్ని బ్రహ్మాండాల్లో మరి ప్రవేశిస్తారనమాట. క్షీరోదక సాయి విష్ణువుగా ఈ విధంగా భగవంతుడు సమస్తంలోనూ ప్రవేశిస్తారనే విషయం మనకి ఇంతకు ముందే
వివరించారు. అది ఈ రకంగా అని చెప్పి భాష్యంలో చెప్తున్నారు. సో శ్లోకంలో ఇక జీవులకు సంబంధించినంత వరకు భౌతిక ప్రకృతి గర్భంలో వీళ్ళందరినీ ఉంచినప్పుడు వారి వారి కర్మఫలాలను అనుసరించి వాళ్ళు వివిధ స్థానాలు పొందుతారు. ఆ విధంగా భౌతిక జగత్తు యొక్క కలాపాలు ప్రారంభమవుతాయి. అంటే సృష్టి ఆరంభం అయిన క్షణం నుంచే జీవులకు కార్యకలాపాలు ఆరంభమై ఉన్నాయి, స్టార్ట్ అయ్యాయి వాళ్ళ కార్యకలాపాలు సృష్టి మొదటి నుంచి. కాలక్రమంగా అది వృద్ధి చెందడం లేదా పరిణామం చెందడం జరగక జగత్తు యొక్క సృష్టితో పాటుగానే వివిధ జీవులు సృష్టింపబడ్డారు అంటున్నారన్నమాట. ఇక్కడ జగత్ సృష్టింపబడ్డప్పుడే జీవులన్నీ సృష్టింపబడ్డాయి. అంటే మనుషులు, జంతువులు, మృగాలు, పక్షులు అన్నీ ఏకకాలంలోనే సృష్టించబడ్డాయని చెప్తున్నారు భాష్యంలో. కాబట్టి ఈ గడిచిన కల్పాంతంలో జీవులు ఏ కోరికలు కలిగి ఉంటారో ఆ రీతిలో వాళ్ళు మళ్ళీ సృష్టింపబడటమే అందుకు కారణం అంటున్నారు. సో వాళ్ళ కోరికలను అనుసరించి వాళ్ళకి ఆ జన్మలు వస్తున్నాయి. ఈ విధంగా జీవులు చేయవలసింది ఏదీ లేదని అవశ్యం అనే పదం ద్వారా మనకి అర్థమవుతుంది. అంటే ఏమిటంటే గడిచిన కల్పంలో గడిచిన జన్మ యొక్క స్వభావాన్ని బట్టి మళ్ళీ ఈ జీవుడు సృష్టించబడతాడు. అప్పుడున్న స్వభావానికి తగ్గ లైఫ్. ఇదంతా కూడా భగవత్ సంకల్పం చేతే జరుగుతుంది. ఇదే భగవంతుడి అచింత్య శక్తి. ఈ విధంగా జీవులన్నిటినీ సృష్టించిన తర్వాత ఆయనకు వారితో ఏ సంబంధాన్ని కలిగి ఉండడు. ఇక సృష్టించిన తర్వాత మనకు ఆ స్వతంత్రత, మనసు, బుద్ధి అన్నీ ఇచ్చారు కదా. ఇక మనమే మరి వాటిని ఉపయోగించుకుని వాటిని ఏ రకంగా మనం దాటగలిగి చివరికి భగవంతత్వాన్ని మనం చేరుకోగలమనేది అప్పుడు మన మీద ఉన్నదన్నమాట. వివిధ జీవుల యొక్క కోరికలను తీర్చడానికి జగత్తు సృష్టింపబడుతోంది. కాబట్టి భగవంతుడు దాంతో సంబంధం పెట్టుకోడు అని చెప్తున్నారు. కానీ మనం ఎప్పుడైతే ఆ కోరికలను తీర్చుకుంటూ మళ్ళీ మళ్ళీ పుడుతున్నా ఉన్న విషయాన్ని మనం గ్రహించి కోరికల్ని పక్కన పెట్టి భగవంతుడి వైపు మనసు తిప్పినప్పుడు మళ్ళీ ఆయన్నే పొందగలుగుతాం. అది. సో ఇంతకీ శ్లోకంలో ఏం చెప్పారు అంటే, ఈ శ్లోకంలో సమస్త విశ్వము కూడా నా అధీనంలో ఉంది, అది నా సంకల్పంతోనే మళ్ళీ మళ్ళీ సృష్టించబడుతోంది, నా సంకల్పంతోనే చివర్లో లయం అవుతుంది అని చెప్తున్నారు. నచమాం తాని కర్మాణి నిబధ్నంతి ధనంజయ ఉదాసీనవదాసీనం అస్తకం తేషు కర్మసు. సో ధనంజయ, ఈ కర్మంతా కూడా నన్ను బంధించదు, నేను తటస్థుడిలాగానే ఉంటాను. ఈ భౌతిక కర్మలన్నిటి పట్ల నాకు ఆసక్తి లేని వాడిగానే ఉంటాను. అది మళ్ళీ ఇంకా మనకి క్లియర్గా చెప్తున్నారు ఏ రకంగా అయినా ఈ అటాచ్మెంట్స్కి దూరంగా ఉంటాను. చేసి నా సంకల్పంతో మరి నేను సృష్టించి నేను ఈ భౌతిక జగత్తుకు ఈ కర్మలన్నీ మరి ఈ మనం ఎందుకు కర్మలకు బాధ్యులం అవుతున్నాము, భగవంతుడు ఎందుకు అవ్వరు అంటే, ముందు అసలు భగవంతుడు సర్వస్వతంత్రుడు. అంతేకాకుండా భగవంతుడికి ఈ కోరికలు అనేవి లేవు. ఎప్పుడైతే కోరికలు అనేవి వస్తాయో మరి మనం కర్మలకు బద్ధులం అవుతాం. అది అందుకని భగవంతుడికి ఆ కోరిక అనేది లేదు కాబట్టి ఈ కర్మ అంతా ఏది కూడా నన్ను బంధించదు. నేను తటస్థుడి వల్లే ఉంటాను. అన్ని విషయాల్లో ఆయన తటస్థుడే. ఈ భౌతిక కర్మలన్నిటి పట్ల ఆయనకు ఆసక్తి లేనివాడు ఆయన. కాబట్టి అది కూడా చెప్తున్నారు, ఈ కర్మ నన్ను బంధించదు ఎందుకంటే నేను తటస్థుడని. అందుకని ఈ భౌతిక కర్మలు వేటి పట్ల నాకు ఆసక్తి లేదు, ఆసక్తి లేని వాడిగా నేను ఉంటాను. అందుకని నన్ను ఏ కర్మ కూడా బంధించదు. సో అందుకని మనం కూడా ఎవరైతే ఇలా తటస్థులు అంటే సమత్వం, అన్ని స్థితిలు, ఎలాంటి స్థితి అయినా మనం అలాగే ఉండగలగటం, అదే ప్రశాంతతతో అదే బ్యాలెన్స్డ్ మెంటాలిటీతో ఉండగలుగుతాం. అందుకే ఆ తటస్థత, ఆ సమత్వమే యోగం అన్నారు. అలాంటి సమత్వాన్ని తెచ్చుకున్నప్పుడు మరి మనకి ఆత్మతత్వం, భగవతత్వం అర్థమవుతుంది. ఎందుకంటే ఆయన తత్వమే ఆ సమత్వం కాబట్టి. అందుకే నేను తటస్థుడిని, నాకు ఏ కోరిక లేదు, ఈ భౌతిక కర్మలన్నీ దేని పట్ల నాకు ఆసక్తి లేదు. అది కావాలి, ఇది కావాలి, అది చెయ్యాలి, ఇది చెయ్యాలి అంటే ఏదో కోరిక కోసం చెయ్యాలి అనేది భగవంతుడికి లేదు. కాబట్టి ఆయన అన్ని విషయాల్లో సమత్వమే కాబట్టి, ఆయన తటస్థుడే కాబట్టి ఆయనకి ఏ కర్మ ఉండదు. సో అందుకే
మనకు కూడా ఆ స్థితి మనం తెచ్చుకోగలిగినప్పుడు ఆ సమత్వం అన్ని టైమ్స్లో అన్ని విషయాలు అందరి పట్ల సమత్వంతో ఉన్నప్పుడు మనం కూడా మరి అందుకే భగవంతుడి తత్వం ఇది అని తెలుసుకోగలిగే స్థితికి వెళ్ళగలుగుతాం, కనెక్షన్ ఏర్పరచుకోగలుగుతాం. సో అంటే భగవంతుడికి ఏ కర్మ లేదా అని మనం అనుకోకూడదు. అది ఇక్కడ మళ్ళీ చెప్తున్నారు. ఎందుకంటే ఆయన ఎప్పుడు దివ్య కర్మల్లో నిమగ్నుడయ్యే ఉంటారు. కానీ సచ్చితానందమైన కర్మల్లో నిమగ్నమై ఉంటాను, భౌతిక కర్మలతో నాకు ఎట్టి సంబంధము లేదు అని చెప్పి బ్రహ్మ సంహితంలో కూడా చెప్పారు. ఈ భౌతిక ప్రపంచ కర్మలు ఏమిటి? కోరికలతో కూడిన కర్మలు. అటువంటివేమి భగవంతుడికి లేవు. ఆయన మరి కర్మలంటే మరి ఆయన సృష్టిస్తున్నారు, లయం చేస్తున్నారు, పోషిస్తున్నారు, ఇవన్నీ చేస్తున్నారు. కానీ ఏ కోరికతో కాదు, ఆయన డ్యూటీ లాగా చేస్తున్నారు. అందుకే మనం కూడా మన పనులను మన బాధ్యతలను ఈ రకంగా కోరిక అనేది పక్కన పెట్టి చెయ్యాలి, మన డ్యూటీ అనుకుని చేసి సమత్వంతో ఉంటూ అన్ని టైమ్స్లో ఉన్నప్పుడు మనకి ఈ తత్వం అవగతం అయ్యి భగవంతుడితో ఆ కనెక్షన్ ఏర్పడి భగవతత్వాన్ని అర్థం చేసుకోగల స్థితిని తెచ్చుకోగలుగుతాం. సో భౌతిక కర్మలన్నీ కూడా మరి భగవంతుడే నిర్వహిస్తున్నారు. కానీ సృష్టించబడ్డ జగత్తు యొక్క భౌతిక కర్మలన్నిటి పట్ల ఆయన తటస్థుడు. ఆ తటస్థ తత్వాన్నే ఉదాసీనత్ అనే పదం ద్వారా ఇక్కడ మనకి చెప్పారు. ఉదాసీన వదాసీన మస్తకం అన్నారు కదా. తటస్థుడిలాగా నేను మరి ఉన్నట్లే ఆసీనుడినై ఉంటాను. అసక్తం, ఏ విషయంలో నాకు కోరిక లేదు, ఆసక్తి లేదు, ఇది కావాలి అది కావాలి. తేషు కర్మసు, ఆ కర్మలు వేటి పట్ల నాకు ఆసక్తి లేదు. అంటే భౌతిక కర్మలలో ప్రతి సూక్ష్మాంశం పైన ఆయనకి కంట్రోల్ ఉన్నా కూడా ఆయన తటస్థుల్లానే ఉంటారు. ఇక్కడ ఎగ్జాంపుల్ ఏం చెప్పుకోవచ్చు అంటే, ఒక జడ్జి ఉన్నారు అంటే మరి ఆ జడ్జి కొంతమందికి మరి మరణ శిక్షలు, కొంతమందికి జైలు శిక్ష, ఇంకా కొంతమందికి ఫైన్ వేయడం, ఇటువంటివన్నీ రకరకాల శిక్షలు వేస్తూ ఉన్నా కూడా అక్కడ జరిగే లాభ నష్టాలతో ఆయనకు సంబంధం లేదు. ఏది చేయాలో ఆ రూల్ ప్రకారం చూస్తాడు, ఆ శిక్ష వేస్తాడు, అంతే. ఇంకా ఆయనకు వేరే వాటితో సంబంధం లేదు. అలాగే జగత్తులో కూడా ప్రతి పనిలో తన ప్రమేయం ఉన్నప్పటికీ భగవంతుడు కూడా తటస్థుడే. అంటే మనం చేసుకున్న దానికి ఏది రావాలో మరి ఆ కర్మానుసారం మనకు వస్తుంది. కానీ భగవంతుడు ఏ విషయంలోనూ ఆయన యొక్క పక్షపాతం కానీ ఏది చూపించరు. ఆయన అన్నిట్లో తటస్థంగానే ఉంటారు. అందుకే వేదాంత సూత్రాల్లో వైషమ్య నైర్ఘృణ్యేన అని ప్రవచించింది వేదాంత సూత్రం 2.1.34. అంటే ఏమిటంటే భగవంతుడు భౌతిక జగత్తు యొక్క ద్వంద్వాలతో సంబంధం లేకుండా వాటికి ఆయన ఈ ద్వంద్వాలకు పరుడై ఉంటాడు. అంటే ద్వంద్వాలు లేనివాడు. ద్వంద్వాలు అంటే ఆపోజిట్స్ చెప్పుకున్నాం కదా. అంటే సుఖమైన దుఃఖమైన ఆయనకు ఆ ఫీలింగ్స్ లేవు. మరి లాభమని నష్టమని లేదు, రాగమని లేదు, ద్వేషమని లేదు. భగవంతుడు ఆ ఫీలింగ్స్ ఏమీ లేవు. ఆయన ఎప్పుడు కూడా ఒకే రకమైన సచ్చిదానంద తత్వంలో ప్రశాంతతలో ఉంటారు. అలాగని జగత్తు యొక్క సృష్టిలయాలతో కూడా అలాగే సంబంధం లేదు. అంటే సృష్టిస్తారు, లయం చేస్తారు. అంటే జీవులు వాళ్ళ పూర్వకర్మలను అనుసరించి పలు విధాల జన్మలు పొందుతూ ఉంటారు. భగవంతుడు ఏమీ జోక్యం చేసుకోరు అంటున్నారు. ఎవరి కర్మానుసారం అవి జరుగుతాయి. జడ్జి కనుక వాళ్ళ యొక్క తప్పును బట్టి శిక్ష వేసి ఆయన మళ్ళీ రెండో శిక్షకి ఎలా ఏ విషయంలో కల్పించుకోకుండా ఉంటాడో అది అని చెప్తున్నారు ఒక ఎగ్జాంపుల్. ఇంతకీ శ్లోకంలో చెప్పింది ఏమిటంటే, ఈ కర్మ ఏది కూడా నన్ను బంధించదు, నేను తటస్థుణ్ణి. ఈ భౌతిక కర్మలు వేటి పట్ల కూడా నాకు ఆసక్తి లేదు. అంటే నాకు ఈ కోరికలకు ఈ గుణాలకు నేను అతీతుడను. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. సో కౌంతేయ, నా శక్తులలో ఒకటైన భౌతిక ప్రకృతి నా అధ్యక్షతలో వర్తిస్తూ స్థావర జంగాలను సృష్టిస్తోంది. దాని నియమాన్ని అనుసరించే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టిస్తూ లయమవుతూ ఉన్నది. సో మరి భగవంతుడి శక్తే కదా ఈ భౌతిక ప్రకృతి అంతా కూడా. సో ఈ భౌతిక ప్రకృతి నా అధ్యక్షతలో వర్తిస్తూ స్థావర జంగాలంటే కదిలేవి కదలని, సచరాచరం, చర అచరం, కదిలేవి కదలనివి. అంటే స్థావరాలంటే కదలనివి, జంగాలంటే కదిలేవి. సో నా అధ్యక్షతలో ఈ ప్రకృతి సూయతే అంటే సృష్టిస్తూ ఉంటుంది.
ఏది కదిలేవి కదలనివి అన్నిటినీ కూడా హేతునానేన ఆ కారణం చేత కౌంటేయ జగత్తు విపరివర్తతే పనిచేస్తుంది నా అధ్యక్షతలు ఈ భౌతిక ప్రకృతి ఈ ఈ కదిలే కదలని అన్నిటినీ కూడా సృష్టిస్తుంది. దానివల్లే ఈ జగత్తంతా కూడా మరి పనిచేస్తుంది అని చెప్పి చెప్తున్నారు. సో భగవంతుడు ఇక్కడ సమస్తానికి అధ్యక్షుడని ఆయనే చెప్తున్నారు. ఆయన దివ్య సంకల్పం అన్నిటికీ సంకల్పం ఏమిటి అంటే భగవత్ సంకల్పమే. కానీ నిర్వహణ ఎవరు చేస్తున్నారు అంటే భౌతిక ప్రకృతి చేస్తోంది. భగవంతుడి డైరెక్షన్లో ప్రకృతి ఈ సృష్టిని లయాన్ని చేస్తున్నది. కాబట్టి వివిధ రూపాల్లో జాతుల్లో ఉన్న జీవులకు తన తండ్రినని ఇంతకు ముందే చెప్పారు కదా భగవంతుడు. మరి సంతానం కోసం తండ్రి బీజ ప్రదానం చేసినట్లు భగవంతుడు తన చూపు ద్వారానే జీవులను ప్రకృతి గర్భంలో బీజ రూపంలో ఉంచగా వాళ్ళు అందరూ కూడా వాళ్ళ పూర్వజన్మ కోరికలు కర్మలను అనుసరించి వివిధ రూపాల్లో జాతులలో జన్మిస్తారు. జీవులందరూ భగవంతుడి వీక్షణతోనే జన్మించిన వాళ్ళ కర్మానుసారం కోరికలను అనుసరించి రకరకాల దేహాలను పొందుతారు. సో మన యొక్క కోరికలను బట్టి మన బంధాలను బట్టి మనకి నెక్స్ట్ జన్మ వస్తుంది. కాబట్టి అంటే ఏమిటంటే భగవంతుడికి ఈ సృష్టితో ఎలాంటి డైరెక్ట్ సంబంధము లేదు. ఆయన వీక్షణతోనే ప్రభావితమై అన్నీ సృష్టించబడుతున్నాయి. ఆయన చూపుతోనే సమస్తము సృష్టించబడుతున్నాయి అంటున్నారు. సో ప్రకృతిపై భగవంతుడు దృష్టి సారించినప్పుడు సృష్టి విషయంలో ఆయన కర్మను అనురుస్తున్నాడన్న విషయం మనకి డౌట్ లేకపోయినా భౌతిక జగత్తు వ్యక్తీకరణలో మాత్రం ఆయనకి ప్రత్యక్ష సంబంధం లేదు అంటున్నారు. సో ఆ వ్యక్తీకరణ డైరెక్ట్గా ఆయన చేయకపోయినా దాని యొక్క సృష్టికి కారణం ఆయనే. ఈ విధంగా ఈ విషయంలో ఒక చక్కటి స్మృతులలో మనకు ఒక చక్కటి ఎగ్జాంపుల్ ఉన్నది అంటున్నారు. ఏమిటంటే ఒక సువాసన ఉన్న పుష్పం మన ముందు ఉన్నప్పుడు దాని సుగంధం మన ముక్కుకు తగులుతుంది. మరి మనిషిని ఘ్రాణశక్తి మరియు పుష్పాలు ఒకదాని నుంచి ఒకటి వేరే కదా. దాని వాసన మరి పుష్పాలు మనం వాసన చూసే మన శక్తి పువ్వు రెండు వేరు వేరే. కానీ మనకు ఆ పువ్వు ముక్కు దగ్గర ఉంచుకుంటే మనకి వాసన తెలుస్తుంది. అలాగే భౌతిక జగత్తుకి భగవంతుడికి ఉన్న సంబంధం కూడా ఇలాంటిదే. భౌతిక జగత్తుతో ఎలాంటి సంబంధం లేకపోయినా ఆయన చూపుతోనే ఆయన ఈ సృష్టి మొత్తాన్ని ఏర్పరచగలరు అని చెప్తున్నారు. ఇంతకీ సారాంశం ఏమిటంటున్నారంటే భగవంతుడి అధ్యక్షత లేనిదే ప్రకృతి కూడా చేయలేదు. అయినా దేవదేవుడు సర్వ విధాలైన భౌతిక కర్మల పట్ల అనాసక్తుడు. ఆయన ఆసక్తితో చేయడం లేదు, ఆయన బాధ్యతగా చేస్తున్నారు. ఆయన అధ్యక్షతలో ఈ భౌతిక ప్రకృతి ఇవన్నిటినీ సృష్టిస్తుంది అని చెప్తున్నారు. అది నా శక్తులలో ఒకటైన ఈ భౌతిక ప్రకృతి నా దర్శకత్వంలో పనిచేస్తూ ఈ చర జీవులను ఉత్పత్తి చేస్తోంది. ఈ రకంగానే ఈ ప్రపంచం మళ్ళీ మళ్ళీ సృష్టించబడటం లయం అవడం అన్నీ జరుగుతున్నాయి. అవజానంతి మాం మూఢాం మానుషీం తనుమాశ్రితాం పరం భావం అజానంతో మమ భూత మహేశ్వరం. అవజానంతి మాం మూఢులు నన్ను తెలుసుకోలేక మూఢులైన మనుషులు మానుషీం తనుమాశ్రితం, నేను ఇలా మనుష్య రూపంలో వచ్చినప్పుడు మూఢులు నన్ను తెలుసుకోలేకపోతున్నారు. పరంభావం దివ్యభావాన్ని అజానంతో అర్థం చేసుకోలేక మమ భూత మహేశ్వరం, నేను అన్ని జీవరాశులకు మహేశ్వరుడును ప్రభువునని వాళ్ళు అర్థం చేసుకోలేకపోతున్నారు అని చెప్పి చెప్తున్నారు. ఇక్కడ ఉదాహరణగా మరి దుర్యోధనుడిని వీళ్ళని చూపిస్తున్నారు భగవంతుడు. మరి వాళ్ళ ఎదురుగుండా ఉన్నా కూడా మరి పాండవులు గుర్తించగలిగారు కానీ కౌరవులు భగవంతుడిని గుర్తించలేకపోయారు. సో మనుష్య రూపంలో వచ్చినప్పుడు ఇలా మూఢులు నన్ను తెలుసుకోలేకపోతున్నారు. నేను సమస్త జీవరాశులకు ప్రభువునని నా దివ్యత్వం వాళ్ళు తెలుసుకోలేకపోతున్నారు అంటున్నారు.
అంటే ఇక్కడ మరి భగవంతుడు మరి శక్తివంతుడు ఆ, అయినా శ్రీకృష్ణుడు మానవుడే అని కొందరు అనుకోవచ్చు. బ్రహ్మ సంహితంలో ఆయనే ఆదిదేవుడు, ఈశ్వర పరమ కృష్ణ అని చెప్పారు. వాస్తవానికి ఎంతో మంది ఈశ్వరులు నియమించేది ఈశ్వరులు ఎంతో మంది ఉన్నారు. వాళ్ళలో ఒకరికంటే ఒకళ్ళు అధికులుగా ఉంటారు. భగవంతుడి భౌతిక జగత్తులో లోక కార్యాల్లో కూడా ఒక అధికారి, వాళ్ళ పైన ఇంకొక కార్యదర్శి, అతని పైన ఇంకో మంత్రి, ఆ మంత్రి పైన ఇంకొక అధ్యక్షుడు, ఇట్లా ఉంటూ ఉంటారు కదా రకరకాల క్యాడర్స్ లో పొజిషన్స్. వీళ్ళందరూ కూడా వాళ్ళ పరిధిలో ఈశ్వరులే, వాళ్ళ డిపార్ట్మెంట్ కి మరి వాళ్ళే హెడ్స్. అయినా కూడా వేరొకళ్ళు ఉంటారు వాళ్ళ మీద సూపర్వైజర్లు. అలా కానీ భగవంతుడి మాత్రం దివ్య నియామకుడు అని బ్రహ్మ సంహితంలో చెప్పారు. ఈ భౌతిక ఆధ్యాత్మిక జగత్తుల్లో ఎంతో మంది ఈశ్వరులు ఉన్నా కూడా శ్రీకృష్ణుడు మాత్రం పరమేశ్వరుడు, ఈశ్వర పరమా కృష్ణ. మరియు ఆయన దేహం కూడా సచ్చిదానందం, అంటే భౌతికత్వం లేనిది అని చెప్పి చెప్తున్నారు. అంటే నెక్స్ట్ శ్లోకం. మోఘాశా మోఘకర్మాణో మోఘజ్ఞానా విచేతసః రాక్షసీమాసురీం చైవ ప్రకృతిం మోహినీం శ్రితాః. ఈ రకంగా మోహపరవశులైన దానవులు నాస్తిక భావంతో విమోహితులు అవుతారు. అలాంటి భ్రాంతి స్థితిలో వాళ్ళ ముక్తికి సంబంధించిన ఆశలు, కామ్యకర్మలు, జ్ఞాన సముపార్జన అన్నీ కూడా వ్యర్థమైపోతాయి. సో వాళ్ళు ఇక ఆ భ్రాంతిలో ఉంటూ ఇక వాళ్ళకి ముక్తికి సంబంధించిన ఆశలేమిటి, వాళ్ళ కర్మలేమిటి, వాళ్ళ జ్ఞానం ఏమిటి, అన్నీ కూడా వ్యర్థమవుతాయి. అంటే వాళ్ళకి అవసరమైన జ్ఞానము రాదు అంటున్నారు ఈ మోహంలో ఉన్నప్పుడు. సో మోఘాశ వ్యర్థమైన ఆశలతో, మోఘ కర్మాణ వ్యర్థమైన కర్మలతో, అంటే వ్యర్థం అంటే ఏమిటంటే మరి మన పరిపూర్ణతకు ఉపయోగపడని కోరికతో కూడినటువంటివి భౌతిక కర్మలు, భౌతిక కోరికలతో మోఘ జ్ఞాన. అలాగే మోహంతో కూడుకున్న ఈ జ్ఞానం అంటే ఈ కోరికలతో తీర్చుకోవాలనే జ్ఞానం తప్ప వేరే ఆధ్యాత్మిక జ్ఞానం లేక విచేత సహా భ్రాంతులై వాళ్ళు రాక్షసీం ఆసురీం చైవ, రాక్షసులు దానవులు లాగా ఆ స్వభావంతో, చైవ ప్రకృతి అటువంటి దానవ స్వభావంతో మోహినీం శ్రిత, మోహిని కలత చెందుతూ ఇటువంటి భావాలను ఆశ్రయించి కలత చెందుతూ ఉంటారు అని చెప్పి చెప్తున్నారు. సో ఈ రకంగా వాళ్ళు వ్యర్థమైన మోహంతో కూడుకున్న ఆశలతో, వ్యర్థమైన కర్మలతో, వ్యర్థమైన జ్ఞానంతో నిండిపోయి రాక్షస ప్రకృతితో వాళ్ళు ఇలా మోహంలో ఉంటూ కలత చెందుతూ ఉంటారు. అంటే భగవంతుణ్ణి అంగీకరించని వాళ్ళు కొందరు ఉంటారు అంటూ భాష్యంలో మళ్ళీ కొంత చెప్తున్నారు. బట్ ఓవరాల్గా భగవంతుడు చెప్పింది ఏంటంటే ఈ రకంగా నన్ను గుర్తించలేనప్పుడు మరి ఇలా దానవ నాస్తిక భావాలతో విమోహితులు అవుతూ ఉంటారు ఆ మోహంలో. అలాంటి స్థితిలో వాళ్ళిక వాళ్ళ ఆ టైంలో వాళ్ళ కోరికలైనా, పనులైనా, జ్ఞానమైనా అన్నీ కూడా తప్పుదారిలో ఉంటాయి. వాళ్ళని మోక్షానికి తీసుకువెళ్ళే మార్గంలో ఉండవు కాబట్టి వ్యర్థాలు అంటున్నారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రితాః భజంత్యా అనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. సో కానీ భ్రాంతులు కాని మహాత్ములు మాత్రం దైవ ప్రకృతినే ఆశ్రయించి ఉంటారు. వాళ్ళు నన్ను ఆది అని, అవ్యయుణ్ణని, భగవంతుణ్ణని తెలిసి ఉండడంతో నా భక్తిలో వాళ్ళు సంపూర్ణంగా నిమగ్నులై ఉంటారు. మహాత్మానస్తు మాం పార్థ. సో మహాత్ములు కానీ మహాత్ములు నన్ను పార్థ దైవీం ప్రకృతిం ఆశ్రిత, నా దివ్య ప్రకృతిని ఆశ్రయిస్తారు. అంటే భగవత్ తత్వాన్ని, ఆ సమత్వాన్ని, ఆ రకమైనటువంటి మెంటాలిటీని వాళ్ళు ఆశ్రయిస్తారు. భజంత్యా అనన్య మనసో, వేరే మార్గంలోకి వెళ్లకుండా తదేకంగా ఈ భక్తి మార్గంలోనే ఉంటూ జ్ఞాత్వా మరి తెలుసుకుని, భూతాదిం అవ్యయం, మరి నేను అవ్యయుడినని ఈ సమస్త జీవరాశులకు అవ్యయుడినని వాళ్ళు తెలుసుకుని నా భక్తిలో సంపూర్ణంగా నిమగ్నులై ఉంటారు అని చెప్పి మహాత్ములు
ఏ రకంగా ఉమ్, వాళ్ళు ఉంటారు, మూడులు ఏ రకంగా ఉంటారు అనేది ఇక్కడ చెప్పారు. తర్వాత ఈ మహాత్ములు ఇంకా వాళ్ళ లక్షణాలు చెప్తారు. సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రత నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్త ఉపాసతే. సో ఈ మహాత్ములు ఎప్పుడు కూడా నా భక్తిలో ఉంటారంటున్నారు కదా, మరి ఈ మహాత్ములు ఏం చేస్తారు, వాళ్ళ కార్యకలాపాలు ఏమిటి, ఇలా అంటే మనం కూడా మహాత్ముల్లాగా ఉండాలి అనే విషయం ఇక్కడ అనుకున్నప్పుడు మనకు తెలియాలి కొన్ని విషయాలు. కాబట్టి చెప్తున్నారు, సతతం కీర్తయంతో మా, ఎప్పుడు నన్ను కీర్తిస్తూ యతంతశ్చ దృఢవ్రత, ఇలాంటి మార్గంలోనే వాళ్ళు దృఢంగా స్థితులై నమస్యంతశ్చ మాం భక్త్య, భక్తితో నాకు నమస్కరిస్తూ నిత్యయుక్త, నిత్యము ఈ ఉపాసనలో యుక్తులై ఉంటారు. సో మహాత్ములు ఎప్పుడు నా దివ్యలీలలను కీర్తన చేస్తూ ఇందులోనే దృఢంగా ఈ ఈ సాధనలో ఉంటూ నాకు నమస్కరిస్తూ భక్తితో నిత్యము ఈ రకంగా ఈ ఆరాధనలో వాళ్ళు నియుక్తులై ఉంటారు. అంటే ఎప్పుడు మనం మన పనులు చేస్తున్నా కూడా భగవంతుని నిత్యము మనసులో ఉంచుకోడు. ఇప్పుడు ప్రభుపాద చూపిస్తున్నారు, ఆయన మరి ఏమీ చేయకుండా ఎప్పుడు కూర్చుని కీర్తనలు పాడుతూ నమస్కరిస్తూనే కూర్చోలేదు. ఆయన ఎన్నో పుస్తకాలు రాశారు, ఎన్నో ఎంతో మందికి నేర్పించారు, చెప్పారు, స్పీచెస్ ఇచ్చారు, పాఠాలు చెప్పారు, మరి పుస్తకాలు రాశారు, ఎంతో పని చేశారు, మరి ఆలయాలు నిర్మించుకున్నారు. ఇటువంటివన్నీ ఆయన చేశారు. చేస్తూనే నిత్యము కూడా భగవంతుణ్ణి మనసులో అయినా పైకైనా కీర్తించుకుంటూ దృఢంగా ఆ మార్గంలో ఉంటూ నమస్కరిస్తూ ఉండడం అంటే, నమస్కారం అంటే 2 చేతులకి 2 5 వేళ్ళు 10 వేళ్ళు అంటే 10 ఇంద్రియాలు, మన జ్ఞానేంద్రియాలు కర్మేంద్రియాలు కూడా భగవంతుడి మీద లగ్నం చేయడం, ఆయన అధీనంలో ఉంచడం శరణాగత తత్వంతో. అది నమస్కారానికి మరి మనం ఇంకొక అర్థం చెప్పుకోవాలి అంటే. కాబట్టి ఆ రకమైన తత్వంతో భక్తితో నిత్యము ఉండటం, అది వాళ్ళ యొక్క. సో వాళ్ళు ఎప్పుడు భగవంతుని జపిస్తూ ఈ విషయంలో దృఢంగా ఈ మార్గంలో ఉంటూ మరి నమస్కారాలు అంటే ఆ ప్రార్థనా భావంతో శరణాగత తత్వంతో ఉంటూ ఎల్లప్పుడూ ఇలా నిత్యము ఇందులో ఇటువంటి మార్గంలో ఉండటం, అది ఈ మహాత్ముల యొక్క లక్షణాలు అని చెప్పి మనం ఇక్కడ చూసాం. సతతం ఈ మహాత్ములు దృఢ నిశ్చయంతో యత్నించేవారై సదా నా మహిమలు కీర్తిస్తూ నమస్కరిస్తూ నిత్యయుక్తులై నన్ను భక్తితో పూజిస్తారు. జ్ఞానయజ్ఞేన చాప్యన్యే యజంతో మాముపాసతే ఏకత్వేన పృథక్త్వేన బహుదా విశ్వతో ముఖం. జ్ఞానయజ్ఞంతో కూడా కొంతమంది అన్యులు వేరే వాళ్ళు కొందరేమో జ్ఞానంతో నన్ను యజంతే, నన్ను యజంతే అంటే యజ్ఞం చేస్తూ, ఈ జ్ఞాన యజ్ఞంతో నన్ను ఉపాసతే పూజిస్తూ ఉంటారు. ఏకత్వేన పృథక్వేన, ఏకభావంతో ద్వంద్వభావంతో బహుదా ఎన్నో రకాలుగా విశ్వతోముఖం, ఈ విశ్వంలో రకరకాలుగా నన్ను పూజిస్తూ ఉంటారు. జ్ఞాన సముపార్జన యజ్ఞంలో ఉన్న కొంతమంది ఏమో ఇతరులు వాళ్ళు దేవదేవుణ్ణైన నన్ను అద్వితీయుడుగా వివిధ రూపుడిగా విశ్వరూపుడిగా నన్ను పూజిస్తారు. సో కొంతమంది మహాత్ములు భక్తితో అలా ఉంటారు, ఇంకా కొంతమంది జ్ఞాన యజ్ఞంతో నన్ను అద్వితీయుడిగా వివిధ రూపుడిగా విశ్వరూపుడిగా పూజిస్తూ ఉంటారు. అహం క్రతురహం యజ్ఞ స్వదాహం అహం ఔషధం మంత్రోహం అహం అహవే వాజ్యం అహం అగ్నిరహం హృతం. సో నేనే క్రతువును, నేనే యజ్ఞాన్ని, పూర్వుల కొసకబడే ఆహుతిని, ఔషధాన్ని, దివ్య మంత్రాన్ని నేనే అయి ఉన్నాను. ఆజ్యము అగ్ని హుతము కూడా నేనే. ఇది మళ్ళీ రేపు కంటిన్యూ చేసి ఇక్కడి నుంచి రేపు చూద్దాము, ఇక్కడితో ఆపుదాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.